ทักทายกันในช่วง 5 โมงกว่าๆ ครับผม ของวันที่ 9 พฤษภาคม ปีพุทธศักราช 2569 มาพบกับช่องไทยซีเกตชาแนล ช่วงสายมื้อนี้ครับ 5 โมง มาเบิ่งสวนกล้วย กับเจ้าตาล เจ้าข้าวโพด แล่นมานอนเฝ้าพี่น้องเอ้ย แล่นนำก้น สวัสดีทักทายไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนนะครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปทำการแสดงที่วัดบ้านนาโพธิ์ โรงเรียนบ้านนาโพธิ์ อำเภอเคืองใน จังหวัดอุบลราชธานี ค่ำคืนนี้อย่าลืมไปให้กำลังแรงเชียร์แรงใจกันหลายๆ นะครับเด้อ ถือว่าเป็นโค้งสุดท้ายปลายฤดูกาล เพราะว่าหลายวงก็เริ่มทยอยกันปิดฤดูกาลเนาะพี่น้องเนาะ เพราะว่าเข้าสู่หน้าฝน งานก็สิน้อยลง เนื่องจากเข้าช่วงฤดูเฮ็ดไร่เฮ็ดนา ถ้าสมัยตะกี้ก็คือหว่านกล้า เตรียมที่สิลงไร่ลงนา เตรียมที่สิดำนา แต่ ณ ปัจจุบันนี้หลายหม่องหลายบ่อนก็หว่านเป็นที่เสร็จสรรพเรียบร้อย เฮ็ดนาง่ายเนาะพี่น้อง บางหม่องบางบ่อนก็เรียบร้อยไปแล้ว บางหม่องบางบ่อนก็ดำ ก็ต้องท่าน้ำ ถือว่าเป็นโค้งสุดท้ายของหมอลำหลากหลายคณะ อย่างสาวน้อยเพชรบ้านแพง เดือนหน้าก็สิมีคิวงานบ่จักงานครับ ก่อนที่สิปิดฤดูกาล ในช่วงปลายเดือนมิถุนายน ถือว่าปิดท้ายล่าสุด ของบรรดาปิดหลังหมู่เปิดก่อนหมู่ นั่นคือตามสโลแกนของบอสโจเพิ่น แต่ถ้าว่ามีสองวงเนาะ อย่างสาวน้อยลำเพลินโชว์ก็ปิดฤดูกาลไปแล้ว เหลือแต่เอิ้นโตเข้าซ้อม ตอนนี้ก็อยู่ในช่วงพักผ่อนของศิลปินทางด้านสาวน้อยลำเพลินโชว์ แต่ว่าสาวน้อยเพชรบ้านแพงเนี่ยก็ยังรอคิวการคิวงาน เจ้าภาพเจ้าการเจ้างานอยู่ ยังใช้บริการได้ในช่วงนี้ครับ ยังสร้างความม่วนซื่นให้กับมิตรหมอแคนแฟนหมอลำ โดยเฉพาะศิลปินโตหลัก ศิลปินโตเป้า ศิลปินแม่เหล็ก นั่นคือหลาน้อยอุ๋งอิ๋ง ถ้ามาแสดงอยู่ศรีสะเกษ อุบล สุรินทร์จั่งซี้นี่ ก็สิพักผ่อนอยู่บ้าน สิพักผ่อนอยู่บ้าน เดินทาง 100 200 กิโลนี่ ไปได้จั่งซี้นะครับ ก็ถือโอกาสได้มานอนพักผ่อนอยู่บ้านนำ เพราะถ้าสิไปพักผ่อนอยู่ตามรีสอร์ท มันก็ต้องมีค่าใช้จ่ายเพิ่มเติมเนาะพี่น้อง ถือว่าสะดวกจั่งใดก็เพื่อความประหยัด เพื่อความสะดวกของเจ้าของเอง นั่นคือความเป็นศิลปินครับ ในช่วงปลายฤดูกาลนี่ก็เตรียมหยังครับ พี่น้องมิตรหมอแคนแฟนหมอลำ เตรียมลุ้น ช่วงนี้ก็เตรียมลุ้น เตรียมลุ้นมาลัยของหลาน้อย ว่าสิถึงล้าน ล้านแตกหรือไม่อย่างไร ต้องรอลุ้นเบิ่งครับ ปิดฤดูกาลปีนี้ เพราะว่าทุกปี ทุกฤดูกาลที่หลาน้อยอุ๋งอิ๋งย่างก้าวเข้ามานี่ มาลัยเงินล้านทั้งเปิดทั้งปิด ถือว่าเป็นศิลปินหมอร้องหมอลำผู้หนึ่งผู้เดียวก็ว่าได้ ที่มีแฟนคลับ FC ให้มาลัยเยอะขนาดนี้ ในช่วงเปิดฤดูกาล ปิดฤดูกาลเนาะ แม่นหยังคือให้ เขาก็ให้ด้วยความฮัก ให้ด้วยความศรัทธา ให้ด้วยความพึงพอใจ สำหรับผู้ให้ก็ได้ ผู้รับก็รับด้วยความยินดี ยินดี ในสิ่งที่เจ้าของได้รับ แล้วก็ใช้ด้วยหยังครับ ใช้จ่าย ใช้จ่ายด้วยการคำนึงถึงสิ่งที่ได้รับมา คิดเห็นอกเห็นใจมิตรหมอแคนแฟนหมอลำที่เพิ่นหามาให้ ก็ใช้ให้เกิดประโยชน์สูงสุด อย่างหล้าน้อยอุ๋งอิ๋งเองนี่ใช้เงินเป็นประโยชน์สูงสุด บ่ว่าจะเป็นกิจกรรมส่วนโต ใช้จ่ายส่วนโตก็ดี ใช้จ่ายในส่วนรวมก็ดี ในส่วนรวมคือสาธารณะนั่นละ ไปเฮ็ดสาธารณประโยชน์ ถือว่ามิตรหมอแคนแฟนหมอลำก็อมยิ้ม หรือว่ายิ้มได้ ด้วยความภาคภูมิอกภูมิใจที่ได้ติดตามเบิ่ง ที่ได้ติดตามแยง แม่นบ่ล่ะครับ ถ้าศิลปินเอาไปใช้ในสิ่งที่บ่เป็นประโยชน์ มิตรหมอแคนแฟนหมอลำก็เปิดกระนาย มันก็มีมุมมองแตกต่างกันจั่งซี้ล่ะครับ ถ้าเห็นเฮ็ดในสิ่งที่เป็นประโยชน์ต่อประโยชน์ส่วนตน รวมถึงประโยชน์ส่วนรวม มิตรหมอแคนแฟนหมอลำเพิ่นก็ยินดีที่สิให้ เพิ่นเบิ่งหยังครับ ความตระหนี่ถี่เหนียว ความเป็นคนใจบุญสุนทานของหล้าน้อยอุ๋งอิ๋งนี่ล่ะ สิ่งที่มิตรหมอแคนแฟนหมอลำฮักแพง เอามาให้แล้วบ่ผิดหวัง เพราะว่าให้แล้วมันเป็นบุญต่อบุญ ได้บุญ ให้มาแล้วภาคภูมิอกภูมิใจ การใช้จ่ายบ่ได้ไปสุรุ่ยสุร่าย ในสิ่งที่บ่เป็นประโยชน์ แม้แต่ซื้อสิ่งของมาประดับประดาเจ้าของก็ยังซื้อในสิ่งที่มันบ่แพง บ่จำเป็นต้องซื้อแพง แต่ให้มันมีคุณค่าที่สุด นั่นคือสิ่งที่ครอบครัวหล้าน้อยอุ๋งอิ๋งนี่คำนึงถึง ดังนั้นครับ มิตรหมอแคนแฟนหมอลำจั่งฮักจั่งแพง จั่งศรัทธาในโตในตนของหล้าน้อยอุ๋งอิ๋ง รวมไปถึงครอบครัว ผู้ติดสอยห้อยตามก็ได้อานิสงส์ไปนำ กับการได้อยู่กับครอบครัวหล้าน้อยอุ๋งอิ๋ง พาตั้งแต่หล้าน้อยอุ๋งอิ๋งเข้ามา หลายผู้หลายคนก็ลืมตาอ้าปากได้ ว่าซั่นเถาะ ขอบคุณพี่น้องพับป้องปาย มิตรหมอแคนแฟนหมอลำ มื้อแลงอย่าลืมอย่าพลาดไปให้กำลังใจหล้าน้อยอุ๋งอิ๋งพร้อมทีมงานกันหลายๆ เด้อครับเด้อ คลิปนี้ฝากตอนเอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม